హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియో మీకోసం Massey Ferguson 7250 బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఇది కూడా 2023 వెహికల్ సంబంధించిన వెహికల్ అనమాట. ఇది వచ్చేసి 2023లో తీసుకున్న వెహికల్. ఈ యొక్క వెహికల్ సంబంధించిన ప్రైజ్, లొకేషన్, డీటెయిల్స్ అనేది చెప్తాను. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. రూపాయి తక్కువ ఉన్న చోట చూడండి. ఏదైనా కానీ ఏ వెహికల్ అయినా సరే రూపాయి తక్కువ వచ్చే చోట రీజనబుల్ రేట్లో ఉందా లేదా, అలాగే వెహికల్ కూడా వర్తుందా లేదా అనేది చూడండి. మీకు షోరూంలో కన్నా ఎక్కడైనా తక్కువ అనిపిస్తే అక్కడ తెచ్చుకోండి. అంతేగాని అదే షోరూమ్ వెహికల్ కాస్ట్ ఎక్కువ ఉందిగా, నాకు షోరూమ్ వెహికలే కావాలనుకుంటే దానికి ఎవరేం కాదనమాట. మీకు కావాల్సిన వెహికల్ మీరైతే తెచ్చుకోవచ్చు ఎక్కడైనా సరే, ఎప్పుడైనా సరే. ఓకేనా. ఈరోజు మీ ముందుకు తీసుకొచ్చిన వెహికల్ వచ్చేసి సెకండ్ హ్యాండ్ వెహికల్ అనమాట. Massey Ferguson 7250 బండి, 2023 రిజిస్ట్రేషన్, 2023 మ్యానుఫ్యాక్చరింగ్ అయితే జరిగింది. అంటే తీసుకున్నది వచ్చేసి 2023లోనే తీసుకున్నారు. పేపర్లు కూడా 2023 సంవత్సరం పేపర్స్ అయితే ఉన్నాయని అయితే చెప్తున్నారు. ఎవరైనా ఈ యొక్క వెహికల్ కొనాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. 50 హెచ్పీతో ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. 50 హెచ్పీతో ఈ యొక్క వెహికల్ అయితే వస్తుంది కాబట్టి ఒకసారి అయితే చెక్ చేసుకోండి. టైర్స్ చూసుకుంటే 80% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారు. వాంటర్ అనేది 80% దాకా అయితే ఉందన్నమాట. ఒకసారి అయితే చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ తిరిగిన రీడింగ్ చూసుకుంటే 882 గంటలు అయితే తిరిగిందనమాట. రీడింగ్ వచ్చేసి 882 గంటలు అయితే తిరిగిందని వాంటర్ అయితే చెప్తున్నారు. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. ఇంజిన్ అయితే సీల్ కండిషన్లో అయితే ఉందన్నమాట. ఇంజిన్లో సీల్ కండిషన్ అట్లనే ఉందని అయితే చెప్తున్నారు. అంటే షోరూమ్ నుంచి ఎట్లయితే వస్తుందో అట్లానే ఉందని అయితే చెప్తున్నారు. రిపేర్ అయితే ఏమీ లేదనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనమాట. అలాగే వెహికల్ యొక్క ప్రైస్ చూసుకుంటే 5,70,000 అయితే చెప్తున్నారు. ఓనర్ వచ్చేసి 5,70,000 అయితే ఇస్తామని అయితే చెప్తున్నారు. ఎవరైనా ఈ యొక్క వెహికల్ కొనాలి అనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదని ఓనర్ అయితే చెప్తున్నారు. వెహికల్ దగ్గరికి వచ్చి కూర్చొని మాట్లాడుకుందాం అని అయితే చెప్తున్నారు అన్నమాట. ప్రైజ్ అయితే ఫిక్స్ అయితే కాదనమాట. మీరు కూర్చొని మాట్లాడుకోండి. అది ఓనర్ చెప్పే ప్రైజ్ కాబట్టి, అంటే ఓనర్ అయితే 5,70,000 నుంచి కొద్దిగా ఒక అటు ఇటు తగ్గడం జరుగుతుందని కూడా అయితే చెప్తున్నారు. కాబట్టి నేను చెప్పే ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఇది వచ్చేసి ఆంధ్రప్రదేశ్ కృష్ణా డిస్టిక్లో నాగర్లంక వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ కృష్ణా డిస్టిక్లో నాక అనే మండలంలో అవుతుందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. ఓనర్తో మాట్లాడాలనుకున్న వాళ్ళు ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. ఖచ్చితంగా షోరూమ్ వెహికల్ కన్నా తక్కువ ప్రైజ్లో వచ్చే చోటే చూడండి. ఎందుకంటే 2 నెలలైనా 1 నెల అయినా సరే మీకు తక్కువలో వస్తుంది. ఇది మాత్రం వదలొద్దనమాట ఇలాంటి వెహికల్స్ అనేది. ఓకేనా. కొత్త వెహికల్ కొనాలనుకున్న వాళ్ళు ఇది ఒకటి కూడా ఆలోచించండి. మీకు ఓకే అనిపిస్తేనే తెచ్చుకోండి. ఆంధ్రప్రదేశ్ కృష్ణా డిస్టిక్లో నాక అనే మండలంలో ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. వెహికల్ కోసం వెళ్ళి చెక్ చేసుకోండి. అలాగే ఓనర్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. డైరెక్ట్గా ఓనర్తోనే మాట్లాడి వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంకా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర ఉన్న వెహికల్ ఏదైనా అమ్మాలనుకున్నా సరే, మీ దగ్గర ఉన్న వెహికల్ ఏదైనా మన ఛానల్ ఈ విధంగా ప్రకటించాలనుకున్నా, మీ దగ్గర ఒక 10-15 వెహికల్స్ 20 దాకా ఉన్నా ఎన్ని ఉన్నా సరే నేను వీడియో చేయడానికి రెడీగా అయితే ఉన్నాను. మీ దగ్గర ఉన్న వెహికల్స్ అనేది ఫొటోస్, డీటెయిల్స్ పంపించాలనుకున్నా పంపించండి. లేదా ఒకసారి వచ్చి షోరూంలో ఉన్న వెహికల్స్, అంటే మీ దగ్గర ఉన్న వెహికల్స్ గురించి టోటల్ వీడియో చేయమన్నా చేస్తాను అనమాట. మీ యొక్క లొకేషన్, డీటెయిల్స్ పంపిస్తే నేను స్వయంగా మీ దగ్గరికి అయితే వస్తాను, వచ్చి వీడియో అనేది చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇదే వీడియోలో చెప్పాలనుకున్నది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూసే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నెక్స్ట్ వచ్చే వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.